네, 여러분 안녕하세요. 아침입니다. 네, 오늘은 아주 탈출맵을 아주 잘 만드시는 염선님께서 제작하신 기억의 진실이라는 탈출맵을 해볼 겁니다. 허락 받았어요. 맵파괴, 금지, 네더렉, 지옥돌만 보실 수 있습니다. 스토리 탈출맵이므로 표지판 지시를 따라주세요. 모든 열쇠는 금곡갱입니다. 철문을 부실 때 한 번만 사용해주세요. 시야는 최소 평화로움으로 플레이. 이거 시야 최소 설정해놨습니다. 아 근데 이런 건 필요 없어. 평화로움이라 어차피. 맞지? 시야 오케이 됐어. 들어가세요. 발길을 여긴 어디지? 나는 왜 여기 있는 거지? 으악 저리 괴물. 뭐야? 으악 저리가 괴물. 괴물? 나한테 왜? 뭐야 어디야? 내 이름은 미르인 거 말곤 기억이. 그냥 앞으로 나가면 되는 건가? 저 앞에 뭐지? 아닌가? 잠시 이상한 유령을 보았어. 앞에 빛이 보인다. 앞으로 가자. 밝기는 원래 밝기로. 숲인가? 자갈길을 따라가 보자. 다리가 끊어져 있다. 남아있는 블럭으로 건너가자. 갑시다. 갑시다. 됐어. 가자. 좀 빨리 가려고 욕심부리다가. 침대는 그냥 누웠다가 일어나시면은 그냥 여기서 태어납니다. 휴, 건넜다. 동굴인가? 캘 수 있을 것 같다. 네더렉만 부실 수 있다고 했지만 여기에서는 나무 캐고 돌 캐고 그리고 철 캐고 석탄 캐고 다 캘 수 있습니다. 여기에선 어쩔 수 없는 거니까. 흑요석도 캘 수 있고. 됐다. 캐고 이렇게 됐어. 됐죠? 둘, 셋. 그래서 이제 그 작업대로 나무 곡괭이를 만들어 줄게요. 1, 2, 3, 1, 2, 3, 4, 5, 6, 7, 8. 화로도 만들어야 되니까 화로 만들고 돌고갱이 만들고. 됐다. 철을 캡시다. 1, 2, 3. 잘 되고 있죠? 석탄은 한 개만 캡시다. 금. 다이아를 찾는 거야. 이렇게 다이아 하나. 마치 한 것처럼. 여기에 다이아가 있잖아.
이걸로 다이아를 막아야겠는걸? 마치 한 것처럼. 이제 닫고 이제 철곡갱이를 만들고 달 캘게요. 다이아 한 개, 하나, 그리고 여기 두 개 있죠? 이제 하나 찾아놓은 이거 이렇게 됐습니다. 이제 이제 다이아몬드 곡괭이를 만들었습니다. 이제 흑요석을 캡시다. 흑요석을 캡시다. 소리 끄고 있었네. 아, 제발. 할 수 있다. 됐죠? 이제 다 넣어줄게요. 소리 좀 줄이자. 머리 아파. 여긴 어디야? 부술 수 있을 것 같다. 부숩시다. 이번엔 눈? 이 촛불을 이용해 얼음을 녹여봅시다. 벌써 녹았다. 이렇게 녹아버려라. 엄마. 기분 탓인가? 마치 플레이 한 것처럼 하고 있는. 여기도 좀 위험한 것 같아요. 왜 이것만 색깔이 다를까? 기분 탓이지. 설치를 못해가지고. 둘. 네. 나 잘못 눌렀다. 네, 이렇게 거의 다 녹았네. 여기도 좀 위험한 것 같아. 이 횃불. 여기가 길인가? 눈에서 나왔는데 또 눈이야? 그러게. 아주 참 곤란한 맵이야. 나 시프트 왜 눌렀지? 저긴 그냥 달려보자.
위에 막혀가지고. 나 지금 팔에 상처 나가지고. 팔 아파. 오케이. 됐어. 조금만 가자. 얼음 점프? 여기 얼음 점프네? 됐다. 아니야! 정말 하기 싫군. 정말 하기 싫다. 떨어진다! 마치 해본 것처럼 플레이를 하겠습니다. 이상한 블럭을 부시자. 뭐야? 뭔가 렉 걸릴 것 같아. 됐어. 이제 안 걸릴 거야. 어디가 나을까? 뭐야? 이거. 나 표지판 부실 뻔했어. 눈치껏 부실 거 부십시다. 역시 수상한 블럭을 부시는 거였어. 점점 더 더워진다. 지옥? 빨리 자고 싶다. 어떡하지? 여기선 네더렉 지옥도를 켜지 말아주세요. 켜지 맙시다. 여긴 잘못하면 죽을 수도 있겠는데? 이 상자는 수상한 저택의 열쇠 획득. 열쇠를 획득했습니다. 됐어. 오케이. 깼습니다. 오케이. 동굴, 이글루, 사막, 피라미드, 지옥까지. 뭐지? 내 이름 이외엔 기억나는 게 없어. 여긴 어디고 나는 왜 여기 있는 거지? 점점 머리가 아파온다. 뭘? 정신의 실마리 획득. 아까 얻은 정신의 실마리를 이용하자. 2, 3, 4, 5, 6, 7, 8, 9, 10, 1, 2, 3, 4, 5, 6, 7. 여기는 하나만 하면 될 것 같아. 오케이, 됐죠? 상자다. 뭐지, 가위. 렉 걸리면 가위를 이용하세요. 저는 그냥 이렇게 하겠습니다. 이렇게 다 됐습니다. 한번 읽어볼게요. 머리가 아플 거야. 머리가 아플 거야?
뭐지? 이 저택은? 저택이라고 써졌었으니까 수상한 저택. 아까 얻은 열쇠를 이용하자. 이 네더렉은 이 안을 보지 못하게 하는 것 같아요. 제 생각인데. 일기가 떨어져 있다. 무슨 일기지? 오늘 처음으로 일기를 쓴다. 어떤 일을 써야 할지 모르겠고 차근차근 써야 되겠다. 뒷부분에 모든 일기가 찢어져 있다. 뒷부분의 일기를 찾아보자. 배고프니까 텃밭부터 가볼까? 쭉 둘러봅시다. 이게 쭉 둘러봤는데 아무것도 없다는 거는 잠시만. 나 밟았어. 뭔가가 있다는 거야. 그래. 보시면 뭔가가 있는 거야. 2층 열쇠를 얻었습니다. 2층 열쇠. 일기 조각을 얻었다. 오늘은 내가 가장 좋아하는 텃밭에 대해서 이야기할 것이다. 여기만이 내가 숨 쉴 수 있는 곳이니까. 뭔 소린지 모르겠다. 나만 그런 건 아니지? 아닌가? 아니야. 아니야, 7살짜리 꼬마, 7살짜리는 좀 알아들을 거. 냉장고. 야, 우유 너무 많다. 일기가 써져 있는 곳은 막 숨겨져 있는 것 같아요. 2층이니까 계단으로 올라가고 2층 잠겨 있다. 2층 키가 필요하다. 응? 숨이 막힌다. 머리가 아프다. 동생은 나를 싫어한다. 그런 동생을 나도 싫어한다. 언젠간 없애버리고 싶다. 동생 밀리의 방 열쇠를 얻었습니다. 여기 밀리가 있었죠. 부셨어. 헐. 책상에 피로 물들어져 있다. 여기 원래 그림 있었나 보다. 내 동생은 정말 싫다. 공부만 많이 하고 나랑 비교된다. 근데 어젯밤 큰 소리가 났다. 오늘 일어나서 동생 방을 와보니 당황한 오빠와 죽어있는 동생이 보였다. 오빠 방의 열쇠를 얻었습니다. 이제 나가서 여긴 무엇인지 한번 보고 이 방 숨겨진 진실의 마지막 열쇠가 필요하고 이거는 오빠 방 여기네. 마치 해본 것처럼. 창고방 열쇠를 얻었고 어제부터 오빠가 나를 피하기 시작했다. 동생을 죽인 걸 나에게 들켜서 그런가. 하지만 괜찮다. 나도 오빠가 싫으니까. 이건 창고방이랬죠. 갑시다. 오늘 오빠가 나를 창고에 가두었다. 근데 오빠 뒤에 엄마가 나를 보고도 나를 도와주지 않았다. 엄마가 싫어졌다. 부모님 방 열쇠를 얻었다. 부모님 방 열쇠를 얻었다. 네, 부모님 방 열쇠입니다. 닫혀있다. 부모님 방 열쇠가 필요하다.
왜 사람은 호박으로 표현해? 옷이 시들어 있다. 어제 창고에서 힘들게 빠져나오고 나를 도와주지 않는 엄마에게 갔다. 하지만 엄마와 아빠는 모두 돌아가셨다. 오빠가 그런 건가? 아빠와 엄마를 죽이다니. 말을 어떻게 해야지? 숨겨진 진실의 열쇠를 획득하였습니다. 2층에 있었죠. 네. 이제 갑시다. 마지막 방이죠. 숨겨진 진실의 방. 마지막 열쇠가 필요합니다. 나 파괴. 내 방? 미르의 방. 내 방? 그럼 이 일기의 주인은 다? 동생과 엄마 아빠가 죽었다. 이상하게 슬프지 않았다. 아가 무섭지도 않았다. 다음은 오빠를 죽여야 되겠다. 숨겨진 진실. 피부 눈칼. 얘 이런 것도 갖고 다녀? 이상 염소였고요. 스토리 해석 들어갑니다. 미래는 정신이 상장애가 있어서 동생이 자신을 싫어하는 줄 압니다. 그래서 동생을 죽이고 그 모습을 오빠가 보게 됩니다. 오빠는 자신마저 죽일까봐 미르를 창고에 가두고 엄마도 무서워 미르를 피하게 됩니다. 그래서 미르가 부모님을 죽이고 최종적으로 오빠까지 죽이려고 합니다. 그러다 쓰러지고 정신 이상한 장소에 가게 됩니다. 여기까지 이해되셨나요? 막장 스토리 죄송해요. 그럼 플레이즈 사다가 판매합니다. 아하. 네, 이렇게 해서 염소님이 만드신 기억의 진실이라는 탈출 맵을 해봤는데요. 재밌게 보셨나요? 재밌게 보셨다면 구독, 좋아요 한 번씩만 꾹꾹 눌러주세요. 그럼 안녕.